สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องทุกๆท่านเด้อจ้ะ คลิปนี้เฮาก็สิมารวมคลิปเต็มฉบับพิเศษเนาะจ้ะ เก็บเห็ดผึ้งแดงคามค่ะ พร้อมแล้วไปลุ้นไปชม ไปรับชมนำกันเลยจ้า มา น้องเก็บเลยเด้อจ้า หมู่แรกแหกหมาน อุ้ย หมู่ใหญ่เลย ย่างเข้ามาเห็นเลยติ แม่น เห็นขาเพิ่น ย่างเข้ามาบ่ไกลส่ำเด้ เห็นดอกเพิ่น ขึ้นไป ขึ้นไป เดี๋ยวก่อนนะ ดอกน้อยก็ยังมีได้นี่ แม่นจ้ะ นี่ โอ้ ดอกกำลังพอดีเลย ขาบ่ทันเน่าเนาะ แม่น ขาบ่ทันเน่า ปิดไว้ ปิดไว้ นึกว่าสิปิดไว้ นี่ดอกบักใหญ่หนึ่ง ดอกจั่งใด ดอกบักใหญ่นี่ เอาเอ้ย ทางนี้ก็ ทางข้างนี้ก็ หอมคือเห็ดเขา ผึ้งเขาดงแท้ บ่แม่นเห็ดผึ้งเขาดงสิออกคือกันบ่อ้าย นี่ครับผม ออกแน่ ให้ได้เก็บนำเพิ่นแน่ เนาะ โอ้ย นี่ดิ งามแฮง นี่ดอกนะ เอาดอกนี้ก่อน นี่หน่อย จีนนี่หน่อยเพิ่นปิดไว้ ทางไหนอีก อู้ คือหอมแท้ หอมเนาะ แม่น อีกนี่ดอกหนึ่ง นั่นดอกหนึ่ง นี่ เดี๋ยวหน่อยก่อน โอ้ หรือว่าแต่มีอยู่สามดอก มาเพิ่นไปเอามองหลายๆ เอาทั้งสองนี่ก่อน ปิดดอกน้อยไว้ อย่ามาเคลียร์ของสาวเล็กเด้อ เออ เอาออก งามแฮง ก็มาใกล้ๆเด้ออ้ายเอ้ย แนมมือสัดๆเด้อ งามแฮงเด้ ดอกน้อยก็หลายครับผม แม่น ดอกน้อยก็หลายเนาะ มันติดจีน้อยๆเพิ่นนี่ แต่ว่าจีน้อยเหี่ยวแล้วเด้บัดนี้ แม่นเพิ่นบ่อนเนาะ คือจั่งเหี่ยวพุ้นล่ะ แจ้งออกแล้ว เฮ้ย นี่ดอกนึง โอ้ มาหลุดนะตัวนี้ ย่างผ่านเพิ่นบ่ บ่แม่น แม่น นี่ โอ้ย ตัวปุดี เป็นตาผัดแซ่บหน่อยเนาะ เป็นจุ่ม เป็นจุ่มเนี่ย เหยียบ เพิ่นเน่า บ่ เน่า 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 นึกว่าดีใจย่างเหยียบ เหยียบ เกือบ ทั้งพี้ ติดเลย ใส่อ้าย เห็นทั้งคน ทั้งอ้ายก่อน ขาเลยหมดเลย แบบขาบ่มีเน่าเลย อึ๊บ แล้วหมูหมดกันอีก นี่บ่ โอ้ นี่ค่ะ ดอกใหญ่เต็มกะต่าเลยเด้นี่ แม่นครับผม ดอกงามแฮงจ้ะพี่น้อง หมู่เดียวแม่ อุ้ย งามคักงามแน่ ดอกใหญ่เต็มกะต่าเลย อุ้ย หาเบิ่งอีกก่อนเด้อจ้ะ นี่ แหล่เนาะ บ่คือหา แม่นครับผม ยามเว็น เดี๋ยวนี้เดี๋ยวกะเตี้ย แล้วก็เอาอันนี้แล้ว บ่ฮอดเช้าโพดพี่น้อง แนมก็บ่เห็นเด้ เพิ่นแหล่ เพิ่นบ่คือเห็ดปวก โอ้ ดอกอ้วนแท้ อะไรวะนี่ เอาได้ น่าเสียดายอยู่ บ่ได้อยู่ดอกบักใหญ่ ผลนะ ผลอีก นี่ ข้างขาง ครับผม เก็บเห็ดผึ้งแดงก่อนเนาะ สิได้เก็บเห็ดผึ้งขาวได้ครับบัดนี้ เห็ดผึ้งแดงออกแม่นบ่ แม่น ดอกน้อยเพิ่น ดอกน้อย เอื้อมถึงบ่ ขาง เกือบสองดอกแต่ โอ้ย เพิ่นสูง แต่ว่าปาดขาไปเลยมันอัน เป็น ดำบ่ ดำเนาะ เป็น แม่น สีฟ้า แต่ว่าไปต้มเพิ่นก็เหลืองงามเด้บัด แม่น เห็ดแม่น เห็ดเผิ้งแดง ต้มออกว่าแม่นทองคำครับผม โอ้ มันเหลืองงามเด้ บ่แม่นทองคำมาว่านี่ โอ้ย กำลังออกเนาะ จ้ะ อีกจักสองมื้อบ่ บ่ สองมื้อบ่ได้ พอไปปาดได้บ่ แต่ว่าเพิ่นก็ดำคือเก่าแหละ เพราะว่าขาเพิ่นบาดเนาะ ดอกใหญ่ๆ ดอกได้ที่กินได้ น้องพูดว่าขาประสาทสะดุด สุดยอดเนาะ เน่า เป็นเน่า างหลัง พุ้น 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 อุ้ย ครับผม งามบ่ อีพ่ออีแม่ อุ้ย สมองามคักเด้ หมู่เดียวเนาะ ใหญ่คักครับผม เก็บตั้งแต่เช้าจนสอดแจ้งจัก เก็บตั้งแต่เช้าจนสอดแจ้งจังใดนี่ ฮะ เก็บตั้งแต่มืดจนสอดแจ้ง โอ้ บอก มา เอาดอกนี้ก่อนบ่อ้าย เอาเลย ดอกใหญ่แล้วเนาะก่อน โอ้ย อย่าลากออกหลายเด้ออ้ายพี่ เสียดายเด้ เขาไปอยู่จังใด ก็คืออ่ะ ดอกมัน นี่เด้ นี่เด้ ทางข้างนี่คือบ่เอา เอา เต็มๆ เห็นเห็ดหลายเว้ย พี่ครับ อุ้ย ดอกเพิ่นคืองามแท้ งามค่ะ น่าสิได้ตะลุ่นนี่เนาะ จ้ะ รุ่นนี้แม่ นี่ สามกะตาเอาเด้อ ขาเพิ่นงามแฮง เฮ็ดให้แกงกรอบพร้อมเด้ เอาได้บ่ บ่ได้ ปิดไว้ก่อน อันนี้เป็น บ่ ดอกน้อยๆ บ่เอา ปิดไว้ก่อน ปกไว้ก่อน พอปกมา เฮาก็ปกมา ดอกนี้ได้อยู่ ฮะ อยู่ใต้ไม้ เอาไม้ ใต้ไม้ อยู่ใต้ไม้ตัวนั้น ยังบ่เห็น เอ้า เดี๋ยวอยู่ใต้ อยู่ใต้ใบไม้ยังมีอยู่เด้อนะ โอ้ ดอกไม้ใหญ่เนาะ โอ้ย อุ้ย เสียดายสิ บ่หลุด แบบงาม แบบงาม เป็นไงนะ ให้กินข้าวหน่อย นั่นน่ะ เป็นสีนี่แหละ สีออกขาวๆ หมู่เขาสีแดง เพิ่นละสีแดง แมงมุม แมงมุม เดี๋ยว แบบงามไปทางไกลก่อนผม เดี๋ยวเอาเดี๋ยวไปทางนี้ก่อน เพิ่นเน่าบ่ เพิ่นบ่มีหัว บ่เน่า ต้นคือสมางาม งามเนาะ มันเป็นแบบจุ่มๆ เลย ดอกนี้ได้บ่ ตัวใหญ่เนาะ ได้บักอย่างหลายนี่ ย่างไปทางใดบุ เราฟ้าวไปเอา พูนเราเคยได้เนาะ นี่ครับผม เชิงกระตาผาเนาะ อุ้ย เพิ่งเขาก็บ่ทันได้ออก นี่คักเนาะ ครับ เห็ดเพิ่งแดงออกหลายกว่า ย่างจนว่า แต่ละหมู่ มันออกในฮ่มที่เคยออกเนาะอ้ายเนาะ แม่นครับผม เพิ่นออก ลองย่างเบิ่ง หม่องเพิ่นเคยออกก่อนครับผม บ่ทันออกสระเนาะ แม่นจ้ะ ดอกใหญ่ก็มี ครับ แดงจริงคือ นี่ดิ โอ้ย โอ้ย ใบไม้บัง แบบหนักตึงๆ เด้อ แต่มีแต่ดอกจูม นี่อ่ะ แต่ดอกจูมๆ เลย เอาเลย หัวเพิ่น ดอกน้อย มันต้องติดไว้ เน่าก็มีเด้ นั่นตัวนั้นได้ปะ โอ้ย เน่าเนาะ โอ้ย ดอกน้อย ดอกน้อย มาตัวนี้ก่อน พี่ มาพี่ ดอกนี้ก่อน ดอกนี้ บ่ค่อยอยากเปิดปานใดดอกน้อยเพิ่น นี่ ค่อย ถ้ามายามเอาอีก เอ้ย เอาบ่ได้ดอกอ้ายเอ้ย ปวก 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 โอ้ย ทะลุ ทะลุ ทะลุใบไม้ ทะลุจังใดนี่ นี่ โอ้ย คันบ่เปิดก็มันเสียเด้ ถ้าเปิดก็เสียดายดอกน้อยเนาะ ใดได้กินรอบนี้นี่ สุดยอด สุดยอด ขาเพิ่นบ่เน่าเลยเนาะ แต่ว่าเห็ดนี่มีออเดอร์จองไว้แบบบ่มีกำหนด ได้ตอนไหนเอาตอนนั้น อุ๊ย มีดอกนึง โอ้ย ประมาณมื้อใดวะ มื้ออื่นมื้อฮื้อเนาะ พอดี ถ้าเพิ่นยัง อันนี้อยู่ขาเพิ่นน่ะ อ๋อ อยู่ขา อันนี้อยู่ข้างล่างนี่ เหยียบวะ นี่ บ่ได้เนาะ อุ้ย น้องๆ เดี๋ยวมื้ออื่น โอ้ย จะเป็น จอบแต่สิแล่นเลย จอบแต่สิแล่น ถืกหนามทิ่มซื่อๆ ก็สิแล่น แล่นหนีจากแต่กัน จังแน่นแท้ นี่ดิ นี่ เอาตัวนี้ก่อน ไหน โอ้ ดอกบักใหญ่ก็เนี่ยบ่เห็น ตัวนี้เอาได้บ่อ้าย นี่นะ หมู่หนึ่ง นี่ เป็นตังๆ เลย เอ้ย เป็นตังๆ เลย ดอกน้อยก็มี ดอกบ่ส่วนเพิ่น เพิ่นก็ออกอีก มีได้บ่ ตาก็อยู่ไกล เบิดยัง มันนี้กำลังดอกนี้น้อยเต็มเลย อะไรบ่ล่ะ นั่นน่ะ อยู่ใต้ใบไม้น่ะ ได้อยู่ อ่ะ สองคนนี้ เดี๋ยวถ้าคนนี้ นี่ เข้าไปก่อนเด้อ นี่ดอกนึง ตัวนี้เอาได้ปะ ระวังหนามเด้อนะ ดอกยังน้อยอยู่อ้าย ปิดไว้ครับผม ไป ไหน โอ้ อันนั้น มันอยู่ใต้ใบไม้ ป๊าด ดอกกำลังงาม กดหน้าจอเพิ่นติจ้า เหลืองบุลุยเลย เพิ่นอยู่ใต้ต้นไม้ อุ้ย เห็นปะ ดอกยังน้อยอยู่ตัวนี้ เอาตัวนี้ ดอกน้อย พูนอีกดอก มันดอกบ่ทันดกเนาะ นี่ดิ เอาดอกนี้ก่อนอ้าย ดุดเป็นดุด น่ะ นี่แหละ ทางมือ นี่อีกดอกหนึ่ง มันอยู่ใต้ใบไม้ เน่าบ่ บ่เน่า อู้ งามงาม อุ้ย อีกมื้อสองมื้อออกหลายอยู่เด้อนี่ เนาะอ้าย แม่นครับผม สุดยอดเลยแหละ เพราะว่าจีน้อยเพิ่นหลายครับผม หมูเป็นฝูงเพิ่นนี่ก็ได้ ย่างมาเรื่อยๆ เห็นเรื่อยๆ เนาะ แม่นครับผม แต่ว่าคันสิย่างแน่เนาะ แม่น บ่คือตอนเช้า มา เก็บเลยพี่น้อง เก็บเลยค่ะ งามแฮง ดอกน้อยเพิ่นก็ย่างอยู่เด้อ มาทางพี้มัน หอม เฮ้ย นึกว่าเหยียบ หอมคือเห็ดเผิ้งเขาดง เนาะ หอมแฮง อุ้ย เป็นตาออกเห็ดเผิ้งเขาดงอยู่เด้อจ้ะนี่ นี่ดอกนะ หอมคักแท้อ้าย พุ่นอีก นี่ หอมเลย แม่นครับผม หอมแฮงสิ ลมแล้วเสียดาย ดอกนี้สาลีเห็น ดอกน้อยๆ เลย โอ้ จุบจิบิ ตัวน้อยปิดไว้ อุ๊ย งามแฮงแท้ มา เก็บเลยค่ะ โอ้ย ดอกงามแฮง นี่แหละมันคัก ขาเพิ่นนี่ ขาอ่อน เห็ดอันนี้ เห็ดเผิ้งแดงนี่งามนำขาครับผม วันนี้หาเห็ดก็สิเข้าสู่โหมดตอนกลาง อันนี้หลายเด้อครับผม กลางเว็น แม่นครับผม ตอนกลางเว็นหลายครับผม ตอนกลางคืนหน่อยนึงเนาะ เพราะว่าเห็ดอันนี้ต้องหายามเว็นจ้ะ บ่คือเห็ดปวกเนาะ เห็ดปวกเห็ดไข่ หายามคืน เหยียบเด้อ เหยียบอีหลี เห็นบ่ อ้ายว่าอยู่ โอ้ย บ่เห็น กำลังว่าสิเอาดอกนั่น เก็บเอง เก็บเอง ดีนะบ่เหยียบเต็มๆ คักๆ กว่านี้ ไป โอ้ย หัวเขียดจนหัวหลุด บ่มีดถืก แนมบ่เห็นดอกเพิ่น หมุนๆ เด้อพี่น้อง เห็ดเขี้ยวคักๆ นี่ นี่ก็มี จ้ะ แนมเบิ่งก่อนเด้อ นั่งเบิ่งก่อน เสียงเขาเจ้าเอิ้นกัน งามเนาะ งามเนี่ย ดอกน้อยเพิ่นก็หลาย แม่นจ้ะ นี่ นี่ อุ้ย ป๊าด แฮ่งเปิดแฮ่งหลายบัด แฮ่งเปิดแฮ่งหลายพี่น้อง นี่ ป๊าด อุ้ย โอ้ หมู่เดียวกันเลย แดงงาม งาม ดอกใหญ่งามทั้งนี้ นี่ โอ้ย ลม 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 กะต่า ต่าอยู่ไส นี่ ดอกน้อย คือ เพิ่นถลอกนี่พุ่มใหม่เนาะ แม่นจ้ะ หลบสายตาคน โอ้ย ดอกน้อย เลือกเอาอ้าย นี่ โอ้ย ตัวนี้ก็ มันขาเพิ่นยาวเนาะ จ้ะ อยู่ใต้ใบตองขายาว แต่ลูกน้อยเพิ่นล้มไวๆ เด้ แม่นจ้ะ นี่เด้ อันนั้นอยู่ใต้ใบตอง หากไม้ หากไม้ มันลูกน้อยหลายแฮง ขาใหม่ โอ้ย หัวหายเลย เห็ดผึ้งแดงก็อยู่นำกันกับเห็ดผึ้งตอง มันหอมนี่บ่ แม่นอีหลี พี่ หอมเห็ดผึ้งตองนี่บ่ คนละกลิ่น โอ้โห ดอกนี้เหลือ โอ้ย งามแท้ โอ้ย ไต่โทรศัพท์ ยังไง เขาเอิ้นเวิ้งเนาะอ้ายเนาะ นี่ครับผม เวิ้ง เวิ้งไง พุ้น พุ้น นี่ เป็นจิ้มๆ เก็บบ่ทันแล้ว ดอกหน่อยขึ้นเนาะอ้าย แม่นครับผม ปิดไว้ก่อน แต่ ขาคือจังจ่อยแท้ จังล่ะ เพิ่นบ่นี่ นึงเนี่ย นี่อยู่หม่องมีด นี่ นี่ ทั้งที เป็นอยู่ค่ะ ระวังได้เปิดตีนเกลียวมันก่อน ขานี่ คือจะได้ตันดีวะ ตันดีบ่เน่าพอตัด ป๊าด โอ้โห ดอกเพิ่น ดอกใหญ่แฮงก็มีเนาะ ว่ามีเคลียร์ออกก่อน จ้ะ โอ้ย เนี่ยจุดยากันอยู่ สองดอก ไปจ้ะพี่น้อง หาลงไปรถเฮาเนาะจ้ะ หลังจากที่เฮาเลาะหา อุ้ย ออกคักอยู่เด้อจ้ะพี่น้อง แต่ว่าดอกเพิ่นกะบ่ค่อยใหญ่ปานใดเนาะ สาวเล็กก็เลือกเอา เลือกเอาดอกใหญ่ๆ ขึ้นมาแหน่จักหน่อย นี่ ก็ได้เกือบเต็มตาใหญ่เนาะอ้ายเนาะ พูดถึงแล้วก็ได้ ถือว่าได้หลายเด้ ถือว่าได้หลาย หลายอีหลีจ้ะพี่น้อง เพราะว่าหยัง ดอกเพิ่นบ่ทันใหญ่แฮง บ่ทันได้ใหญ่เต็มที่ แต่ว่าส่ำนี้แล้วแซ่บหลายเนาะ แม่นครับผม ผัดแกงหวานหยุ่ยๆ จ้ะ รอบสองมันคันสิ นี่ แต่ว่า แน่ๆ ครับผม คันแม่นดอกใหญ่ส่ำนี้นี่ สิบ่สองกะตาใหญ่ๆ พุ้นบ่อ้ายเนาะ แม่น เพราะว่าดอกเพิ่นมีแต่ดอกรุ่นกำลังแกงนะพี่น้อง รุ่นละดอก รุ่นละสองสามดอกค่ำจังซี้นะจ๊ะ ถ้าผู้กินโพแน่เนาะ ผู้กินโพบ่ เออ ผู้กินโพ เนี่ย ก็ได้หลายอยู่เด้จ้ะ กะตาเฮากะ กะตาใหญ่เลย สุดยอด เอ้า ไป หาไปรถเฮาจ้ะพี่น้อง ออกไปรถเฮาเนาะ ไปกันจ้าพี่น้อง เดี๋ยวเฮาเอาให้พี่น้องเบิ่งอีกกะตาหนึ่งอยู่ในรถเนาะ แม่นครับ กะตาตัวนั้นเต็มกะตาปูรู รอบสอง หนักอึ้งตึง บ่โดนเท่ารอบแรกเนาะ แม่นจ้ะ รอบสองเฮาสิเมื่อยแน่ ตอนนี้กะ 5 โมงกว่าๆ เกือบเที่ยงแล้วเนาะอ้ายเนาะ แม่น ถือว่าหมานไวแฮงจ้ะพี่น้อง เพราะว่าเห็ดเพิ่นออก พี่น้องเฮาก็มาบ่ทันได้หลายแฮงปานใดจ้ะ ก็มีเพิ่นมาแหน่ปะปาย แต่ก็บ่ทันถือว่าหลายปานใดเนาะจ้ะ ไป เฮาก็สิไปจบคลิปอยู่พะรถเด้อจ้ะ เพราะว่าสิเอาให้เบิ่งอีกกะตาหนึ่ง ว่าเฮาหมานคักจ้า จ้า พี่น้อง สาวเล็กมาฮอดรถแล้วเด้อจ้ะ นี่เห็ดที่เฮาได้เฮาหมานมื้อนี้จ้ะ นี่ หมานสุดๆ หมานสุดๆ จ้ะพี่น้อง นี่ คลิปนี้ กะตานี่เด้อจ้ะพี่น้อง ได้เกือบเต็มกะตาใหญ่เลยเนาะจ้ะ ตัวนี้กะตาเฮา หมานแบบจุกๆ ตัวนี้ช่วงเช้าเนาะจ้ะพี่น้อง ช่วงเช้าของเฮา มีแต่ดอกจุ่มๆ มีแต่ดอกงามๆ สุดยอดความหมานจ้ะ สำหรับคลิปนี้สาวเล็กไก่นี่ก็สิขอจบไปเพียงเท่านี้เด้อจ้ะ ขอบพระคุณหลายๆ ที่เข้ามารับชม กดติดตาม กดไลค์ให้สาวเล็กเนาะจ้ะเนาะ ขอบคุณทุกๆ กำลังใจทุกคอมเมนต์จ้า สำหรับคลิปนี้สาวเล็กไก่นี่ขอตัวลาไปก่อน คลิปหน้าพ้อกันใหม่ สวัสดีค่ะ สวัสดีครับ